আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সাম মানি টেকা। আয়, আয়। আপনারা বাঙালি নি? জি, জি। আপনারা পয়সা খুচরা লন্ডন আইয়া। আল্লাহ, দৌড় মিয়া। ও ভাই সাহেব, ইনো ইজ্জত মারার কিতা অইলো রে বো? আমরার এখন পয়সা কড়ির দরকার আছে। কত ইজ্জত আলার ঘরো ইজ্জত আলা। টেকা যখন অই যাইবো, তখন ইজ্জত তুকাইমু নে। পয়সা কড়ি বানাইবার আগে হকলেউ ইজ্জত তা তুকাইন না। আইমুনে, চিন্তা রাখিস, চিন্তা রাখিস, আইমুনে রে। না, টাইম আছে নি? আমরা যখন কোটিপতি অইমু, লন্ডনর শিল্পপতি অইমু, তখন তুই আল্লাহ ম্যাডাম টাইম দিমু নে বেটা, চলো যাই। আলতু নি, তুমি আইছো নি? তে আমি রে ভাই আজকে নু খুব বিজি, আজকে শনিবার নে, বুঝায় তো শনিবারই দিন, খুব টিপ পড়ি গেছে, দুই তিনটা টিপ আর দৌড় আর দৌড় আমার উপরে পড়ছে। এক কাম করো, কষ্ট অই যখন আইছো, তার ওখান দিয়ে ট্যাক্সি যাইও কি, বুঝছো নি? যাইও কি, বুঝছো নি? এটা তো দুইজন, 20 টেকা দিতাম না। এই তো 40 টেকা আছে, ওখান দিয়ে ট্যাক্সি যাইও কি? আর আমি মানুষ যাইমু কি, টিপে বলে, বুঝছো নি? মনে কোনটা নিও না, বুঝছো নি? ভালা দেখতে দেখো, এই ব্যাপারে আইও একদিন। ওকে, আল্লাহ আল্লাহ। ওকে, ওকে। আপনারা ওয়াইচ্ছা বলে আইছি, 40 পন ভাড়া দিতে। 40 পন? 40 পন কত বেটা? 40 পন, 40 পাউন্ড কত? অত টেকা কিলাতে ভাড়া? ও, আচ্ছা, তে বাড়াই দেন, আমরা বেগনু বেটা, বাড়াইয়া দিলাম। ওই, আমি একটু মাঝে দেখো, কিতা একটা রাখি দিছেন তান ফ্যামিলির ব্যাগ। আচ্ছা, আচ্ছা, বাড়া, বাড়া। বইবারও জায়গা নাই রে বা। 40 টেকা রে, মানে, ও, আমারে বাকর বেটা, দূর। টেকা নেবে। আমার পয়সা দিতে আপনারা। ও, পয়সা কত? 40 পাউন্ড। 40 পাউন্ড, বাবা রে। বাবা ফটিক। কালই।